গেলাম, কানতে কানতে শেষ, একটা গাড়ি অয় না। আল্লাহ, দেখি যেন অন্য একটা আস। যদি আজকে ফুরিয়ে বউ পাইতো, তে আল্লাহর দুনিয়ার কুল্লা গাড়ি আইয়া অনো বই থাকলো নে, ওগুরে নেওয়ার লাগি। আমি বুড়া দিকে নে না। ইয়াল্লা, ইতা বড় বড় গাড়ি সিগন্যাল দিতাম নায়, বেশি টেকা কইবো। না, যাইতাম নায়। যাইতাম নায়, যাইতাম নায়, যাইতাম নায়। বেশি টেকা কইবো। হুরু গাড়ি নাই নি? ইয়াল্লা, ওই যে হবে। টেকা, যাও। আইরাম, আইরাম। গরু বাজার আইরাম, যাও, যাও। বড় টেকা, বড়। আচ্ছা। ইয়াল্লা, কুনু গাড়ি নাই নি রে? আর আমার টেকা দি। আমি শেষ। কানতে কানতে হেরান, হেরান। ইয়াল্লা, একটু গাড়ি দাও রে। না, না, যাও, ও ভাই, যাও। এটা জানি বা? তুই দিতে। ইয়াল্লা, না, না, মাতাইস না। গরু বাজার যাইতাম। অখন পকেট গরম করার সময়। বুঝছি রে বা, তোমার দলালি করার অভ্যাস। দলালি ছাড়া তো আর কিচ্ছু নাই। না, গরু বাজার গিয়া দলালি। এ, বেখাইছলা, ধরছত নি? দিমু বাড়ি আরে তো। আচ্ছা রে, ভাই, দাঁড়াও, কি যা, যাও, গরু বাজার গিয়া দলালি করো, কি পকেট গরম করো, বেশ করে। হুনলায় নি রে মাত, বছরে একবার দিতায়। অখন যদি কিছু না পাই, তে অইবো নি? কিতা রে গো? গরু কিনতায় নি? ওই, ওই। গরু আইচ্ছা কিনবায় নি, যাও। বাজারো যাও, বাজারো গরু। আমার কাছে বাজারো গেলে তো গরু পাইবো। না, এলাম তোমার কাছে। না, আমি পাইকার নায়, পাল্লা মানুষ। তবে মাইতিয়া দিয়ে, এর মাঝে যদি তুরা দিও। আচ্ছা, এমনে নিতাম নায়, এমনে নিতাম নায়। আচ্ছা। পাইকার নায়। বুঝছি আমি, দলাল। না, এ? ইয়াল্লা বেটা, ওই দলাল, দলাল নায়। যাও, যাও, যাও। গাড়ি আর গাড়ি যাও, বড় গাড়ি, ইয়াল্লা, গাড়ি। যাও। গাড়ি মানে অটো নিয়া আইবে। যাইতাম নায়, কাম পাইনি। নিত নায় নি রে, দেখলায় নি, নে না। ওই আইও, আইও, বাতলামি করে। এই বুড়া ভাইয়া বাতলামি করস। হবিসর, হবিস হারামজাদা। যাও, আজকে দেখি কেন যাইতাম নি বাড়ি। আল্লাহ, আটতে আটতে রাত একটা গাড়ি পাই না, কিতা আইবে? ইয়াল্লা। দেখো, উন্তরের গাড়ি চালা। এ, ওদি লন্ডনি। এ উবা, এ উবা লন্ডনি। চাচা, কিতা অইছে? উবা মিয়া, ইয়াল্লা। কত জোরে জোরে ডাকে, বন্ধ করো তোমার ওটা। কোথায় কিতা অইছে, চাচা? 1 ঘন্টা ধরি অনো বই থাকছি, একো উপায়ও নাই না, কত সিগন্যাল দিছি। চলাই রে না, চাচা, তোমারে। আমি নু ফুরি নায়। ও আচ্ছা। ফুরি অইলে টাইট কই বাইনতে নিলা নে। কই যাইতায়? ও তো গরুর বাজার যাইতাম। আইও, আমিও গরু কিনতাম, আমার লগে আইও। ইয়াল্লা, ও তো আমার মক্কল আগে দি। আইও। এ কিতা কইলে বাবা? আমি মক্কল নি বা? না, মক্কল নায় রে আমার, না, বুঝতে ভুল করছো, মক্কল নায়। ইটারে কয় আমার ভাগ্য, ভাগ্য দিছে, কপাল। আও, আও, আও। তোমারে বাল্লা, চানপুরি গরু দিমু। আও। কান্দি উঠাম। আও, ভাই, উঠো, আইও। ইয়াল্লা, উবা। ওখান দাও। লেমটি মারি উঠতাম নি। ও যেমনে জানো কই অমনে উঠি যাও। আমি। ও না, তোমার ছাত্তি নও। ছাত্তি তো না। এলাই তো মাইনষে নেয় না তোমারে। কেনে নিত না? আমি যদি ফুরি অইতাম, টাস তো সেই নিল নে। বেন্তর খাইছ না তারা। ওটা কত টাকার গরু কিনতায়? আচ্ছা, আও, আও, আও। রেডি। রেডি। Ready. Ready. ইয়াল্লা রে, মনে মাতাইস না। দেখ, কত মানুষ আটি আটি দেখি, সাইকেল দিল। আচ্ছা, ঠিক আছে। বাল্লা গরু, চানপুরি গরু কিনমু। 2000 টাকা দি 2 মন গরু লই যাও। হ্যাঁ, 2000 টাকা দিবি তা, আও মিয়া। কিপটামি কইরো না। ওই যে ওটা, ওই যে দিকে যাও, 2000 টাকা। আও, আও। আও, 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 আও। ইস, একটা গরু চলে যায় না। তাই না, দিল কা কিন্তু হইছে। আস্তা দিন নাই ঘুরাই নিলাম। আও মিয়া, হেরান অই গেছি আস্তা। ও দেখো, কত সুন্দর গরু। ইটা চানপুরি, বাংলাদেশর। বাও। দেখা, দেখা। তুমি একটু হরো, মাতিলেই তো না। এরে হুনো, যা পাইমু, তা তোমার যেগুন কি, অগুন থাকি যা পাইমু, এগুন আমার। মনে করো কত বেচতায়। অগুন বাদে যেগুন, আমার রে বাবা মাততে পারতা না, আগেই মাত। দেখিও বাদে বেশ লাগাইও না। বুঝছো নি? বেটারে বহুত কষ্ট করি ফিটিং করছি আমি। ইটা ও বেটা। না, দামান লইতাম নায়, টেকা লইমু। বাবা, পুরা 40,000। বেটা কই দিছে, মানতো নায়। হুনো, তুমার কুনু কিচ্ছু চিন্তা করা লাগতো নায়, খালি 40,000 টেকা দিবায়। রশিদ লাগতো নায়, ডাকাউরা লাগতো নায়, ফইরর লাগতো নায়, মাইরর লাগতো নায়, সব আমি করমু। বুঝছো নি? আমি লইয়া যাইমুগি, টিপে টিপে লইমু, কুনু বেটায় টের পাইতো নায়। ইতার লাগি আমি এক্সপার্ট আছি রে বাবা। তুমি তো দলালি কররায়, রশিদ করা লাগবো, নাইলে পূর্ণ থাকতে থাকবো আমি কুরবানি দেই। ও না, যার লাগি করলাম চুরি, এই কয় চুরো বেটা, বুঝো না কেনে? রশিদ ওগুর লাগি 1000-1500 নিবো। যাক গিয়া আমার 1000-1500। ওগুন তো আমারে দিলে সব অইবো বেশি। না, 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 আমি রশিদ করিয়া দিতাম অইবো। ইয়াল্লা, বেটারে বুঝাইতাম পারি না। 40,000 টেকা দিমু, যাও। টেকা। এরে হুনো, ইটা যদি যাই পাইন তে কসাইর মতন জবো করি লিবা। করি লিবা। খান নাই রশিদ খান, আমি ওখানে টিপে টিপে লই যাইমু। রশিদ না হলে অবস্থা বোমা। কুরবানি তো নাই। আচ্ছা, আর কিতা করমু, চলো, রশিদ করি। হ্যাঁ, রশিদ করি দিও। হ্যাঁ। আইও। আচ্ছা, রশিদ করিলে। নাইলে কুরবানি উঠে হপ্তা। তুমি তো কুনুদিন বাবা গরু কুরবানি দিছো না, তুমি সম্বন্ধে বুঝতায় না। 40,000 টেকা দি গরু কিনছি। আচ্ছা রে মা, তা করিলাও। তুমারে আমি দিমু নে। আচ্ছা, করিলাও। আচ্ছা, আচ্ছা, করিলাও। বুঝছি, আমি তুমার কথা বুঝছি রে বাবা। আসলে ইখান তারা অত টেকা দেয়, আমি তো টেকার কিছু, সামান্য কিছু টেকার লাগি লোভ করিয়া ইটা নষ্ট করিলিছি। মানষে হাজার হাজার কত কষ্ট টেকা দিয়া কুরবানি দেয়, তার কুরবানিটা সহি শুদ্ধ অইতো, হালাল অইতো। তে সেক্ষেত্রে যদি এই ডাকটা তারা আনছে, সেক্ষেত্রে এই কুরবানিটা যদি রশিদ না করিয়া যায়, তাইলে ইটার দাবি রইযিবো। কারণ এই ডাক্তার তো ক্ষেত্রে অনেকটা টাকা খরচ করি আনছে, তারার দাবি রইছে না নি? আমি বুঝছি, তুমি আমারে বুঝাইন লাগতো নায়। আচ্ছা, রশিদ করিলাও। রশিদ করিলাও। আচ্ছা। 40,000 টেকা দিয়ে না এটা। আচ্ছা, ওকে। তাইলে দর্শক মণ্ডলীর কাছে আমারও অনুরোধ রইল, যারা মনে করো বাজার থাকি কুরবানির ক্ষেত্রে গরু কিনবা, ইনশাল্লাহ অবশ্যই রশিদ বক্স আইয়া রশিদ করবা। সামান্য কিছুর লাগি আপনারা রশিদ নষ্ট করিয়া যাইবা না, লইয়া যাইবা না, কারণ এই ডাকটা যারা আনে অনেক কষ্ট করি আনে, অনেক টেকার মাধ্যমে আনে। সেই ক্ষেত্রে প্রত্যেকটা গরুর ক্ষেত্রে বাজারো আইয়া বিক্রি করলে আপনারার উপরে গরুর মাঝে, কুরবানির মাঝে দাবি রই যায়। তে সেই ক্ষেত্রে আপনারা খেয়াল করি রাখবা, আপনারা রশিদ ছাড়া কেউ যাইবা না, রশিদ লইয়া যাইবা। কিতা কইন ভাই? ওকে, ভালা থাকউক্কা। আচ্ছা, যাই হোক, ইটা একটা মাদ্রাসার প্রতিষ্ঠান, অবশ্যই আরো বেশি দাবি থাকবো, ইটা কুরবানির উপরে দাবি রইবো যদি আপনারা রশিদ না কইরা যাইন। ওকে, ভালা থাকউক্কা, আসসালামু আলাইকুম। সালাম। ওকে, thank you, সালাম।